มื้อนี้มาเบิ่งข้าว มาเบิ่งข้าวเด้อค่ะเพื่อนๆ งามงาม มึงดู กำลังขึ้นชนิดแบบหญ้าบ่มีเลยเด้อค่ะ หญ้าบ่มีนะคะ เฮ็ดสะอาดมาก อันนี้คือเถียงนานะคะ เถียงนาของเราเองนะคะ นี่ เถียงนาพักผ่อนเด้อค่ะ ข้าวนะคะ ทุ่งนาป่าข้าวเขียวขจีค่ะ ตอนนี้กำลังขึ้นกำลังงามนะคะ อันนี้ของเราเองนะคะ นี่ที่นาของเราเอง ข้าวกำลังเต็มทุ่งเลยค่ะ นู้นก็ป่ากล้วยป่าอะไรของเราต่างๆ อยู่มุมนู้น หวัดดีเด้อค่ะเพื่อนๆ พบกันในคลิปหน้านะคะ สวัสดีค่ะ ผู้ใด อุ้ย พี่น้องพามาชมป่าหน่อไม้อีกแล้ว สวนเก่าเลยล่ะ มันกว้างหลายค่ะ มันหลายไร่อยู่นี่นะ จ้า ปาด ของพี่สาวฉันเองเด้อค่ะนี่ เยอะแยะเลย มาเบิ่งหน่อไม้ หน่อใหญ่ใหญ่ ปาด สะอ่อนบ่พี่น้อง มึงแน่ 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 หน่อแดงจึงคืงอยู่นะ นี่ โอ้ย หน่อไม้พี่น้อง หน่อไม้ เนาะ อันนี้ต้นหมากตั้งบี้เด้อค่ะ เพิ่นว่าหมากตั้งบี้ หรือว่าหมากกาวแม่ค่ะ มันมีหมากอยู่เทิงๆ พุ้นหลายๆ เด้ เป็นไงคะเพิ่นบ่เอาเงินเอาคำนำเพิ่นดอก หน่อไม้ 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 มาสับหน่อไม้ มาเอาสิ มาเอา มาสิ บาดนี้ เอานี่ สับหน่อไม้ไปขาย ทางไหนเฮาสิออกไหน มึงออกไปนี่ ว้าด ดงหน่อไม้พี่สาวฉันเด้อค่ะเด้อ นี่เบิ่งโลด หกก็คือ หน่อไม้ไทยจริงไทย ของเราเองนะคะนี่ แม่